హాయ్ ఫ్రెండ్స్, చాలా రోజుల తర్వాత మళ్ళీ మా ఊరికి వచ్చాను. అది కూడా దీపావళి పండగకి. ఎప్పటి నుంచో అనుకుంటున్నాం మా ఊరిని అందరికీ చూపించాలని. సరే, అందరికీ చూపించే కంటే ముందు అట్లీస్ట్ మేమైనా మళ్ళీ చూసుకోవాలనుకుంటున్నాం. కాబట్టి ఇక్కడైనా మా ఊరికి సంబంధించిన ఏ వీడియో అయినా, అంటే ఏ ఫెస్టివల్ అయినా, లేదు ఇంకా ఏదైనా ఈవెంట్ అయినా మా ఫ్యామిలీలో జరుపుకునేవి అన్నింటినీ చిన్నగానైనా కొంచెమైనా కూడా బంధించుకోవాలనుకుంటున్నాం. అందుకే ఈ రోజు నుంచి మేము బ్లాగ్ చేస్తున్నాం. ఇది మా ఫస్ట్ బ్లాగ్. ఫస్ట్ దీపావళి గురించి చేసుకోవడం నాకు చాలా హ్యాపీగా ఉంది. అండ్ ప్రతిసారి మా ఊరికి వచ్చినప్పుడల్లా ఫుల్ హ్యాపీగా వచ్చేది. వెళ్ళేటప్పుడు మాత్రం చాలా బాధతో వెళ్ళేది. ఎందుకు అంటే ఈ ఊరితో ఉన్న అనుబంధం అట్లాంటిది. అందరూ మా ఫ్యామిలీ మెంబర్స్, చాలా పెద్ద ఫ్యామిలీ మాది, చాలా అంటే ఉమ్మడి కుటుంబం. అందరం కలిసి పండగ చేసుకుంటాం. కానీ వెళ్ళేటప్పుడు మాత్రం ఇంకా అందరినీ వదిలేసి వెళ్ళాలంటే అసలు వెళ్ళాలనే అనిపించదు.